哇，你一个女仔咁靓咁性感嘅，原来佢都系星二代嚟噶，妈妈就系一代港产片嘅女神李婉华。婉华喺2003年嫁咗去加拿大，同年就生咗大女 Letitia。近年 Letitia 已经成为咗圈中人，多次同妈妈喺香港见传媒。唔单止受访嗰阵表现成熟，佢更加话自己中意唱歌跳舞，仲以成为演员作为目标。咁睇嚟有望接棒妈妈嘅女神地位。佢而家喺多伦多读大学，不时喺社交媒体分享靓相，形象几健康。日前呢一湿嘅沙滩靓相，获得大批网民俾心心。留言话蜜桃都成熟啦。